3일의 김 부장입니다. 오늘은 화목난로 불 붙이기. 자, 먼저 상단에 댐버를 최대한 열어주십니다. 열린 쪽으로 열어주십니다. 자, 그 다음 셀감을 넣으시는 큰 컵을 여십니다. 자, 아래와 같이 나무를 넣고 싶으신 만큼 넣습니다. 통나무를 넣으셨다면 화면과 같이 그 위에 장가지나 나무 껍질, 불 쏘시기 역할을 할 수 있는 장가지들을 올려줍니다. 그 다음 문을 닫습니다. 반대편 작은 문을 엽니다. 그 다음 토치를 이용해서 작은 구멍으로 땔감에 불을 쏩니다. 이렇게 한 30초에서 1분 정도 토치로 가열합니다. 금방 불이 불쏘시개에 붙었습니다. 이때 이 뚜껑을 닫지 마시고 그대로 열어두시면 됩니다. 불이 완전히 붙을 때까지 이 뚜껑을 열어두시면 됩니다. 열어두셔도 실내에 연기 냄새, 먼지가 나지 않습니다. 걱정 마시고 열어두시면 됩니다. 착화가 잘 되었다고 판단되시면 문을 닫아두시고 여기 보이시는 공기 조절구로 화력을 조절하십니다. 착화가 잘 돼서 잘 타고 있습니다. 자, 이제부터 따뜻하게 난로를 즐기시면 되겠습니다. 문을 열어놔도 연기 냄새 걱정 없는 거꾸로 타는 화목난로. 이상 3일 김 부장이었습니다.